రైతులకు ధాన్యం బకాయిలను వెంటనే చెల్లించాలని, పంటలు మునిగిపోయి రైతులు నష్టపోతున్న ప్రాంతాల్లో డ్రైన్లను వెంటనే తవ్వాలని డిమాండ్ చేస్తూ టీడీపీ ఎమ్మెల్యే రామరాజు ఆధ్వర్యంలో రైతులు పశ్చిమ గోదావరి జిల్లా కలెక్టర్ కార్యాలయం వద్ద నిరసన వ్యక్తం చేశారు. పలు రైతు సమస్యలపై కలెక్టర్ ప్రశాంత్కి ఎమ్మెల్యే రామరాజు వినతి పత్రాలు అందజేశారు. అనంతరం ఎమ్మెల్యే రామరాజు మాట్లాడుతూ కష్టపడి రైతులు పండించిన పంటను ఆర్బీకేల ద్వారా అమ్మిన ధాన్యానికి 2 నెలలు గడుస్తున్నా ప్రభుత్వం చెల్లింపు లేకపోవడంతో దారుణమని, సార్వా సీజన్ ప్రారంభమవుతున్న ప్రస్తుత తరుణంలో ధాన్యం సొమ్ములు చేతికందక రైతులు ఇబ్బందులు పడుతున్నారని వాపోయారు. డ్రైన్లలో తోడు తొలగించలేదని, తవ్వకపోవడంలో పంటలు మునిగిపోతాయని భయంతో రైతులు క్రాప్ హాలిడే ప్రకటిస్తున్నారని, ప్రభుత్వం వెంటనే చర్యలు తీసుకోవాలని ఎమ్మెల్యే రామరాజు డిమాండ్ చేశారు. జిల్లాలో సుమారు 100 కోట్ల రూపాయలు రైతులకు రావాల్సి ఉందని, వారం రోజుల్లోగా ప్రభుత్వం రైతులకు ధాన్యం బకాయిలు చెల్లించాలని, లేని పక్షంలో రాష్ట్ర వ్యాప్తంగా రైతులతో ఉద్యమిస్తామని ఆయన హెచ్చరించారు. రబీ కూడా ఇబ్బంది అయిపోతుంది. మీరు పరిస్థితిగా తీసుకెళ్ళగానే అవుతుంది. ఇంకోటి ఏంటంటే జనరల్ గా మనకు కనపడేది ఏంటంటే ధాన్యం తోలిన రేటే కనిపిస్తుంది, కానీ తోలిన రేట్ ఒకటి ఉంటుంది. మీరు ఆన్లైన్ ఏంటంటే రైస్ మిల్లర్స్ కి వాళ్ళకి సంబంధించి ఫీజులు తక్కువ ఉండటం వల్ల వాళ్ళకి లేట్ గా ఆన్లైన్ చేస్తారు. అది కూడా అలాగే ఉంటుంది, కూడా అలాగే ఉంటుంది. ఓఎన్జీసీలో రోడ్లు వర్క్ జరుగుతుందని పెట్టాము. నెంబర్ ఇవ్వాలంటే మార్చారు. మా రోడ్డు ఐదారు రోజులు చూసి మేడం